두 어깨가 올라붙어 있을 때에는 음식물인지도 식도 구분을 잘 못하게 됩니다. 기침은 왜 이렇게 많이 납니까? 이 숨이 들어오는 거를 이물질로 보고 에체체 밥 먹다가도 에체체 또 올라가서도 에체체 음식만 먹으면 호흡인지 음식물인지 기도로 들어가고 식도로 들어가고 마음대로 왔다 갔다 해서 어떤 때는 노랗게 변한 가래치도 뱉기도 합니다. 어깨가 아파도 불편하도 어깨를 풀기 전에 골반을 먼저 풀고 어깨를 풀어주세요. 소풍을 간다면 맛있는 도시락을 싸서 이동을 할 때 보자기에 있는 도시락은 움직이지 않고 꼭 묶어져 있을 것입니다. 그런데 이 보자기에 꼭 묶은 것을 풀어준다면 도시락은 유연하게 움직일 수 있죠. 그거와 같이 우리의 신체도 굳은 것을 풀어주면 그 여유는 전 관절의 여유를 가지게 도와줍니다.